తీసాను కూడా. హాయ్ ఫ్రెండ్స్, ఇవ్వాలి రేస్ మాస్టర్ మళ్ళీ ఇవాళ ఇంకొక చేద్దాం. అదేంటి రేస్ మాస్టర్ 4 గేమ్స్ ఉన్నాయి అంతే. అందుకనే ఇంకో గేమ్ ఎక్కిస్తాను తర్వాత ఎప్పుడైనా యాప్స్. మళ్ళీ తగ్గించండి ఎందుకన్నా ఇది యూట్యూబ్ దీని పేరు లాస్ట్లో చూపిస్తాను, ఓకేనా? ఈ గేమ్ అయిపోతుంది, కొంచెం దూరంలో ఉన్నాం. బాయ్. ఫోటో వచ్చాము. నేను ఇదిగోండి కార్ రేస్ మాస్టర్ ఇందాక నిన్న షూటర్ కార్ షూట్ అన్నాడం కదా. రేపు ఇది ఇవాళ కూడా అదే చేద్దాం. షార్క్ రోబోట్ ఇంకో గేమ్ ఆడదాం. ఇదే వస్తుంది యూనిట్ ఆడుకుంటామా? సెవెంత్ లెవెల్లో ఉన్నాను. ఈ గేమ్ కొంచెం ఆడుకుందామా? ఈ గేమ్ కొంచెమే ఉంది. ఓకే నొక్కాలి ఫస్ట్. మ్యాప్లో ఉన్నా చూద్దాం. బాబాయ్ చూడండి వచ్చేసాడు రోబోట్. ఇప్పుడు ఎలా వెళ్తాం? ఇప్పుడు షార్ప్ మార్క్. ఇప్పుడు కిందకి చూద్దాం. రోబోట్ పోయింది, వెళ్ళిపోయింది. దాన్ని ఒకసారి చూడండి బియ్య ఇది కూడా యూజ్ చేద్దాం. అదిగో ఆ రోబోట్ వచ్చాడు. ఈ రోబోట్ వచ్చింది. సూర్య రంగాలు పడి అని పేలిపోతాడు. చూసారు? ఇంకోటి చూద్దాం. ఇంకోటి అన్నాడు ఏం చూపించి ఇప్పుడు
బాయ్ బాయ్. అందరు చెక్క పచ్చ ఎంత బాగుంది ఈ రెండు పచ్చ అసలు. పెట్టేసి యూట్యూబ్ లో పెట్టేసి అప్పుడు ఎత్తానా. నోట్లో పెట్టుకుంటుంది కొరుకు